కాబోతున్నటువంటి వారు నీ ముందు కానీ నీ వెనుక కానీ ఒక అబ్బాయి ఉంటే, అబ్బాయి ముందు ఉంటే, ఇద్దరికి ఇష్టాలైతేనే కానీ ఆ వివాహం జరగదు. మరి దేవునితో మనం ఉండాలంటే మనల్ని కూడా ఆయన ఏం చేయాలో తెలుసానంటే చెప్పరే, మనల్ని ఆయన ఇష్టపడాలంటే ఆయనకి ఇష్టమైనటువంటి లక్షణాలు ఎవరి లోపల ఉండాలి కదా. దేవునికి ఇస్తాం. మరొక విషయాన్ని మనం గ్రహించాం. దేవుడు మనల్ని ఇష్టపడేది అనుసారంగా అయితే మాత్రం, లోకానుసారంగా అయితే మాత్రం కాదు. పళ్ళు ఎత్తుగా ఉన్నాయని నాకు వద్దని అంటారు. పళ్ళు ఎత్తుగా ఉన్నా, లోపలికి ఉన్నా, పళ్ళు అన్ని ఊడిపోయినా ఆయనకైతే మనం అంటే ఇష్టం. ఆయన ఎత్తుగా ఉన్నవాడిని ఇష్టపడతాడు, పొట్టుగా ఉన్నవాడిని ఇష్టపడడానికి లేదు. నువ్వు పొట్టుగా ఉన్నా, పొడవుగా ఉన్నా ఆయన ఇష్టపడు. పిల్లరా గమనించండి, చదువుకున్న వారినా చదువుకోలేని వారినా, తెల్లగా ఉన్నవారినా తెల్లగా లేని వారినా కాదండి. నువ్వు ఎలా ఉన్నా కూడా నీ రూపాన్ని అయితే మాత్రం ఆయన చూడండి. ముఖ్యంగా ఫోకస్ చేసే దేని మీదో తెలుసానంటే, చెప్పండి అందరూ, దేని మీదో తెలుసానంటే నీ హృదయం మీద. హల్లెలూయా, హల్లెలూయా. ఎప్పుడైనా ఆయనకి మనకి చాలా తేడా ఉంటుందండి. ఆయనకి మనకి చాలా తేడా కనపడుతుంది. ఏంటి ఆయనకి మనకి తేడా ఏంటో తెలుసా? మీ ముందు ఒక అమ్మాయి నిలబెట్టారనుకోండి, అమ్మాయి అందంగా ఉందా, ఎత్తుగా ఉందా, తెల్లగా ఉందా, ఎంత చదువుకుందా, ఎంత ఇవ్వగలరు అన్నదే చూస్తారు కదా. కానీ దేవుడైతే ఏం చూస్తాడో తెలుసానంటే హృదయంలో ఉండే లక్షణాలు చూస్తాడు. దేవుడికి ఇస్తాడు. హల్లెలూయా. ఈరోజు దేవుని పేరు నేను నీకు చెప్తున్నాను, నీకు పెళ్ళైనా అవ్వకపోయినా, నువ్వు నల్లగా ఉన్నా, నువ్వు తెల్లగా ఉన్నా, నీకు వయసు అయిపోయినా, వయసు అవ్వకపోయినా, నువ్వు చిన్నపిల్లవాడు అయినా పెద్దోడు అయినా, పిల్లలు నువ్వు ఎలా ఉన్నా కూడా నా యేసు ప్రభువు నిన్ను ఇష్టపడాలనుకుంటున్నాడు అంటే మరి ఆయనకి ఇష్టమైన లక్షణాలు మనకు ఉండాలి కదా. దేవుని పరిశుద్ధమైన గ్రంథంలో మనం ఒక మాటను మనం చదువుకున్నాం. ఏమని? విరిగి నలిగిన హృదయమును నువ్వు ఆలక్ష్యించి. దేవునికి ఇష్టమైంది ఏంటంటే విరిగిన మనసే దేవునికి ఇష్టమైన మనసు. ఒకసారి ప్రస్తావించాను ఈ మాట. విరిగింది కానీ చెడిపోయింది కానీ ఏ ఒక్కరు ఇష్టపడరు. ఈవెన్ కేజీ వంకాయలు 10 రూపాయలు అన్నా కూడా ఏం చేస్తావు తెలుసా? నువ్వు ఆ బొట్లో చేయి పెట్టి ఏవైతే పాడైపోలేదో వాటినే నువ్వు ఏరుకుంటావు. 5 రూపాయలకి ఇచ్చినా కూడా నువ్వేం చేస్తావు తెలుసానంటే ఏరతావు తప్ప పర్వాలేదు, 2 తక్కువే కదా అని మాత్రం ఏ ఒక్కరు తీసుకో. అంటే గమనించండి పిల్లరా, పుచ్చిపోయినవి ఎవ్వరికీ అవసరం లేదు, విరిగిపోయినవి ఎవ్వరికీ అవసరం లేదు. దాని విలువ తగ్గిపోతుంది కాబట్టి ఏ ఒక్కరూ కూడా ఇష్టపడరు. విరిగి నలిగిన వారి జీవితాన్ని కూడా ప్రజల ముందు వారు ఉన్నప్పుడు వాళ్ళని ప్రజలు కేవలంగా చూస్తారు. ఎలా చూస్తారు? కేవలంగా చూస్తారు. చెడిపోయాడని చూస్తారు, పాడైపోయాడని చూస్తారు, వీడు బ్రతుకు ఎందుకు లేదని చూస్తారు, వీడు బ్రతుకు అయిపోయింది అనుకుంటారు, ఆడనగా గేడిగా చూస్తారు, వాడికి విలువ లేని వారిగా చూస్తారు, నీకు ఎందుకు పనికిరాని వాడిగా చూస్తారు. కానీ నా ప్రియ సహోదరి సహోదరులను గమనించండి, దేవుని వాక్యం మనతో మాట్లాడుతూ ఉంది. దేవునికి ఏదైనా ఇష్టమైంది ఉన్నదో తెలుసానంటే విరిగిపోయిన హృదయం. హల్లెలూయా. విరిగిపోయిన హృదయం కలిగిన వారి యొక్క వేదన ఎలా ఉంటుందో తెలుసా? అంటే వాళ్ళు ఉన్న వారి మీద విరక్తి కలుగుతుంది, త్రోసి వేసిన వారి మీద విరక్తి కలుగుతుంది, చెడు మాటలు మాట్లాడిన వారి మీద విరక్తి కలుగుతుంది. నేను ఎందుకు బ్రతకాలా, నా బ్రతుకెందుకు, చనిపోతేనే మంచిది అని
అనుకుంటారు, చనిపోతేనే మంచిదని అనుకునేవారు. ఎందుకో తెలుసానంటే వాళ్ళ హృదయాలు ఏమైపోయినాయి, వెలిగిపోయినాయి. బ్రతకడానికి వారికి ఇష్టం ఉండదు, బ్రతకాలని అనుకోరు. చదువులో ఫెయిల్ అయిపోయాను అనుకున్నాం, లేక కుటుంబంలో ఫెయిల్ అయిపోయాను అనుకున్నాం, లేకపోతే నన్ను అందరూ కూడా దూరపరచాలని అనుకున్నాం. వాడు ఏం చేస్తారో తెలుసానంటే, మరి నా బ్రతుకు ఎందుకని జీవితం మీద విరక్తి కలిగినటువంటి వారు ఉంటారు. అప్పులు పాలైపోయి విరక్తి కలిగినటువంటి వారు ఉంటారు. విరిగిపోయిన హృదయం కలిగిన వారు ఉంటారు. నానేవారు త్రోసివేసినటువంటి వారుగా ఉంటారు. కాబట్టి నెందుకు బ్రతకాలా అనుకుంటారు. అలాంటి వారందరితో దేవుడు మాట్లాడుతున్నాడు. నీ విరిగిన మనసే నాకు ఇష్టపడుతున్నాడు. హల్లెలూయా. ఇనుము విరిగినా అతికించొచ్చు, కానీ మనసు విరిగితే మనుషుల వల్ల అయితే అవ్వదు. కానీ పిల్లరా, అది కేవలం ప్రభు అయిన యేసు క్రీస్తు వల్ల మాత్రమే అవుతుంది. దగ్గరగా మమ్ములను అతిమిక్కిలిగా ప్రేమిస్తున్న మా ప్రియ పరలోకపు తండ్రి, నీ పరిశుద్ధమైన పాదములకు స్తోత్రాలు చెల్లిస్తున్నాను. ఎంతమంది అయితే ఈ వీడియోను వీక్షిస్తూ ఉన్నారో నాయన, వారందరినీ నీ చేతికి అప్పగిస్తున్నాను. వేదన చేత, దుఃఖము చేత విసర్జించబడిన మనసు కలిగి కన్నీటితో ప్రార్థిస్తున్నారు నాయన. విరిగి నలిగిన మనసుతో ప్రార్థిస్తున్నారు. విరిగి నలిగిన హృదయమును నీవు ఆలక్ష్యము చేయవని నీవు చెప్పిన రీతిగా నా తండ్రి, నాయన నీ పిల్లలైన వారందరికీ నీవు సమీపస్తునిగా నీవు ఉన్నావు. నీకు స్తోత్రాలు చెల్లిస్తున్నాం. విరిగి నలిగిన హృదయము గలవారికి యెహోవా ఆసన్నుడు, నలిగిన మనసు గలవారిని ఆయన రక్షించును అని 34వ కీర్తన 18వ చరణంలో నువ్వు చెప్పిన రీతిగా నీవు విడిచిపెట్టే దేవుడవు కాదు నాయన. నీవు ప్రేమిస్తున్న దేవుడవు. తల్లిదండ్రులు విడిచిన, బంధువులు విడిచిన, రక్త సంబంధులు విడిచిన, స్నేహితులు విడిచిన, నానేవారు విడిచిన, నీవు ఆదరించు దేవుడు అయి ఉన్నావు. నీవు సమీపస్తుడుగా ఉన్న దేవుడవు నాయన. దయతో అలాంటి స్థితిలో ఉన్న వారి యొక్క కన్నీటిని నీవు తుడిచి వారికి నీవు సమీపంగా ఉండి ఆదరించమని, ధైర్యాన్ని కలుగు చేయమని, నీ కొరకు బ్రతుకున్నట్లుగా సహాయం చేయమని క్రీస్తు నామం పేరట ప్రార్థిస్తున్నాము పరమ తండ్రి. ఆమేన్.